ဆိုးစားနောက်ကအလုံးအနန္တ၅ပါးကိုရှစ်ခိုးပါဤဖုရားအနန္တ၅ပါးရှစ်ခိုးပြီးတဲ့နောက်ဒီကနေ့ဘုန်းကြီးတို့လှိုင်မြို့နယ်ကိုတွင်ကျောင်းတိုင်ဗုဒ္ဓသာသနာပြန့်ပွားရေးအသင်း1330နဲ့ရှစ်ခုပြာသူလှပြီးကျော်6ရက်နေ့ကမှစပြီးတော့ဖွင့်ခဲ့ပါတယ်နော်မကြသေးဘူးမကြသေးခင်ဖြစ်တော်လဲအမျိုးသားအမျိုးသမီးလူကြီးလူငယ်အမတန်လဲစုံလင်ပါတယ်အခုဒီတရားပွဲကြီးကျင်းပတဲ့အချိန်ကြမှာပဲဝတ်သင်းနေဗုဒ္ဓသာသနာပြန့်ပွားရေးအသင်းမှယောဂီအဖွဲ့တွေတရားဆောင်မေတ္တာပုအဖွဲ့တွေစပြီးတော့ဖွဲ့စခြင်းမဲ့မိမိတို့အတန်ကလေးတွေနဲ့အတန်ပူဇော်ပြီးတော့တရားတောင်းကြရွတ်ကြဖတ်ကြဝမ်းမြောက်စရာကြီးပါတရားပွဲကလည်းတရားပွဲပေါင်း40နဲ့ဘယ်နှပွဲပါလဲ40နဲ့5ပွဲတိုင်တိုင်ကျင်းပတဲ့ဗုဒ္ဓသာသနာပြန့်ပွားရေးအသင်းကြီးဖြစ်ပါတယ်ဆက်လက်ပြီးတော့လည်းအစဉ်သဖြင့်ကြိုးစားသွားကြပါမယ်ဆိုတဲ့ဆန္ဒပြုဘုန်းကြီးကလည်းလျှောက်ထားတာတွေကိုတွေ့ရဝမ်းမြောက်ဝမ်းသာစားနဲ့ဒီတရားပွဲကြီးကိုကျင်းပလာခဲ့တာအခုဘုန်းကြီးတရားပွဲကျန်ဒီကံတရားပွဲက2ညမြောက်အခုနောက်ပိုင်းဆက်လာဘုန်းကြီးကြေညာထားတာကမချစ်တာနဲ့ရံညှိုးဖွယ်ဆိုတဲ့တရားကိုဟောမလို့ကျွတ်တော်သုံးလောကထုထာသဗ္ဗညုမြတ်စွာဘုရားသခင်ကိုရောမြတ်ကြီးတက်တော်ထင်ရှားရှိတော်မူစဉ်အခါတုန်းကဟောကောတံပီဆိုတဲ့ပြည်ကြီးမှာတထေကြီး3ယောက်ရှိခဲ့အဲ့ဒီတထေကြီး3ယောက်ကဘသူတွေလဲလို့ဆိုတော့ကိုင်ဆိုးကြည့်စမ်းပါဂောတကတထေကြီးဂောတကတထေကြီးကုကုတတထေကြီးပါဝါရိကတထေကြီးပါဝါရိကတထေကြီးဘယ်နှယောက်တို့အဲ့ဒီတထေကြီး3ယောက်ထဲမှာဂောတကတထေလို့ဆိုတာက6ကြိမ်ခု2ကြိမ်တိုင်အောင်တတ်တော်လဲမသေးခဲ့လို့တတ်တော်မသေးသေးတော်မတတ်သူဖြစ်ရာဆိုပြီးတော့ဘုန်းကြီးတာမွေနတ်ချောင်းမှာခေါ်ခဲ့ပြီးပါပြီသို့တော်လည်းပဲအဲ့ဒီခေါ်တကတထေးကြီးကဒီဇလန်းထဲမှာပါဝင်နေဘယ်လိုပါဝင်တယ်လဲလို့ဆိုတော့ခေါ်တကတထေးကြီးတထေးကတော်ကြီးတို့သည်တထေးဖြစ်လာတဲ့အချိန်ခါမှာမဖြစ်ဘူးတဲ့တက်တောင်းလေးကအမတန်တိုးတယ်နေရတဲ့အချိန်ခါကာလာလေးကုသိုလ်ကောင်းမှုပြုပြီးတော့နေကြထိုင်ကြပါစို့လို့ဒီလိုနေထိုင်လာတဲ့ဇနီးမောင်နှံဟာကျွတ်တို့ဒီကနေ့တော့အထက်နတ်ပြည်မှဥတ္တရာလို့ခေါ်တဲ့နတ်သမီးတစ်ယောက်ကသုတိစိတ်ကြခဲ့สุติไส้จ่าเรนัดแตจุยเรป้อประมาสกาเมียนัดจ่าတော့สุติไส้จ่านัดแตจุยบုံโจปะโมจะเทวีเน่บ่บุရှင်มยินทีพยานัดยั่วสันกันนองกုံตะเรพยายะหันนาจ่าတော့ปรินิพพานสันตะเรพุงจียะหันจ่าတော့เปลี่ยนหนอมูตะเรลูจ่าတော့เตตะเรกะละจ่ามลกะไจกะจ้องเนအဲပြီးတော့သေတာတမျိုးတည်းမျက်စိလေဗမာစကားမျက်စိလေစရာအင်မတန်ကောင်းဗမာစကားကိုတချို့ဗမာတိုင်းနားမလဲပြေသာကြီးဗမာစကားဗမာတိုင်းနားလဲရဲ့လားဒေသန္တရတဲ့ဂန္ဓန္တရတဲ့ဘဟုသူတဘာသန္တရအမလီများလိုက်တာကြောက်လေတရားနာပြေသာကိုမော်လူးမြို့သွားတရားဟောတော့ရုပ်ရှင်ယုံကြီးတဲ့တရားသုံးညမိမကြီးတယောက်ကိုယောက်ျားတယောက်ကတော်ကြီးရဲ့တဲ့ကျွန်တော်ဥပဥအိမ်မသိလို့ပြန်စမ်းပါခင်ဗျာ။ဟိုမိန်းမကြီးကဖနှတ်ချွတ်
เตจินซูไม่งะบ่าดอจี้ขอน่ะบ่เปียจิโนก็ดอยวยหมู่ดอจี้ขอน่ะเว้ยไม่ๆๆเปียวเซงะขอเปียมล่ะน้าลูจี้เดียวก็แห่บ่าผิดจ๊ะดาบ่าผิดอ่ะมล่ะดิเตจินซูก็จုတ်ดอจี้ขอมอยู่แม่มาดกว่ายาจုတ်ก็ดอยวยหมู่ดอจี้ขอน่ะหามาขอเน่กว่าเดดอยากะโกเม้งมากูดอจี้ขอน่ะ ဗမာစကားဗမာနားမလဲပါဘူးဆိုမှကျွန်တော်မသိလို့ပါခင်ဗျာကြိုက်ဒါဖြင့်မင်းကလည်းနောက်မခေါ်နဲ့ညီကလည်းသိခံဆိုပြီးတော့ပြန်ပြေလွတ်လိုက်ရဗမာစကားဗမာစကားကျုပ်စိတ်ဖြူသွားတရားဟောတော့ရေချိုးကဏီကိုရင်လေးကရေငင်ပေးကျွတ်တို့ခင်ဗျားတို့လို့တော့ချွေးကအင်ကြီးပေါ့ကျွတ်တို့ကြဟောဒီအတွင်းကအန်နဂိုက်ဆိုတာပါငါအန်နဂိုက်ချွေးစောနာနဲ့ကွာလို့အဲ့ဒါမင်းကြည့်လို့လိုက်စမ်းပါဦးလို့ဒီတော့ကိ
ဘယ်မှာပါလို့လဲကွာကျုပ်စိတ်ဆိုမှန်ပြီးတော့မှသူကမဟုတ်ဘူးဗျာတဲ့ဖွင့်လိုက်ရမလားပြောတာဩမင်းလျှော်လိုက်ရမလားပြောတာမဟုတ်လားလို့ဆိုတော့ဟုတ်ပါတယ်ပြီးပါဘူးကွာဆော်လိုက်ရမလားဆိုတော့ငါလန့်ပါဒီတော့ကိုရင်လေးကပြန်ပြောတယ်အခေါ်ကဗျာတဲ့တပည့်တော်ရှိကဟိုမပီလို့ဇလေတမျိုးဖြစ်နေတာပါတဲ့ဒါကြောင့်ဗမာစကားကိုဗမာနားမလဲပါဘူးတရားနာကိစ္စကဲလျှောက်ပြောနေလဲပြီးမှာမဟုတ်လို့ရှေ့ဆက်ကြပါအောင်ဆိုနတ်သက်ကြွေတယ်နတ်သေးတယ်ဆိုတော့လူလိုလွန်းစရာအလောင်းကောင်ကြီးမချမ်းခဲ့ဘူးချမ်းခဲ့ရလားပြိဿကြီးမချမ်းဘူးနတ်သေးတယ်ဆိုတာဖြုတ်ဆိုပြောက်သွားတယ်မရှိဘူးနာသမီးလေးသုတိစိတ်ကြသုတိစိတ်ကြပြီးတော့ကျွတ်တို့ဂောတကတထေးကြီးရဲ့အထိမ့်မိမ့်မရဲ့ထံမှသွားပြီးတော့လူဖြစ်မှတ်ထားပြုအထိမ့်မိမ့်မအဲ့ဒီအထိမ့်မိမ့်မရဲ့ထံမှသွားပြီးတော့လူဖြစ်ခဲ့လူဖြစ်တော့ကျွတ်တို့အမျိုးသမီးလေးအမျိုးသမီးလေးဖြစ်ပေမဲ့လို့သူကခါလေးကဂုံးခါလေးဂုံးတော့သူ့နာမည်လေးကခုတ်စုတ်တရာလို့ဒီလိုခေါ်တယ်။ကျိတာခါလေးဂုံးတော့သူ့နာမည်ပဲလို့ခေါ်တယ်။မေးရအောင်ဟဲ့ငါနှမများခါဂုံးညင်သလားမဂုံးညင်ဘူးလား။ဂုံးညင်ပါဘူးခင်ဗျာ။အေးခါမဂုံးညင်ရင်တော့လေဟောအကုသို့ကံရှောင်ကျင်ကြဒီခုတ်စုတ်တရာဘာဖြစ်လို့ခါကုန်းတာတုံးဆိုတော့ဟိုးနောက်ဘဝတုံးကပြည့်စေကဗုဒ္ဓအရှင်မြတ်တပါးကခါနေနေကုန်းတာကိုသူကလေဘေးလူတွေကိုပြဟောတလူတလူလေးသွားတာဆိုပြီးတော့ခါကုန်းနဲ့ပြည့်စေကဗုဒ္ဓအမှုအရာမျိုးဖြင့်ကုန်းပြီးတော့သူကသွားပြီးပြည့်ရဲ့ပြုတ်ပြီးတော့ပြလိုက်အဲ့ဒီအကုသို့ကံကြောင့်ဟောဒီဘဝမှာလာပြီးတော့ခါကုန်းရတယ်ဒါကြောင့်မပြောင်ရနဲ့တချို့သူများအယုတ်ဆိုးတာပြောင်းတယ်သူများမပီတာပြောင်းတယ်အဲကျုပ်လည်းပဲပြောပြီးပြီဟောရင်ဟောရင်နဲ့ကို့ပြန်ထိနေပါလားခုနကကိုရင်လေးမပီတာပြောပြီးပြီပြောင်းတာမဟုတ်ပါဘူးလေသဘောပြောပြတယ်လို့အောင်းမေးနမူနာနမူနာဇကာအပြည့်မဟုတ်ပါဘူးနမူနာပေါ့ကဲဒီလိုပဲအောင်းမိပါမပြောင်ရနဲ့ပြောင်ရင်အဲ့ဒါလို့ဖြစ်တတ်အဲ့ဒီလိုခါလေးကုန်းတော့ခုတ်စုတ်တရာလို့မှဲ့၎င်းနောက်တရားနာပရိသတ်ကြီးအဲ့ဒီကောသံဘီပီကဂောတကတထေးကြီးနဲ့ဟောကျွတ်တို့ဗတ္တိယမြို့မှာရှိနေတဲ့ဗတ္တဝတီခေါ်တဲ့တထေးကြီးနဲ့ကကူတန်ရောင်းဝယ်ကြီးမိမိတို့ကြေးကျွန်းနေသွားသွားပြီးတော့အယောင်းဝယ်ကိစ္စနဲ့တယောက်သတင်းတယောက်စကားတယောက်ကြားပြီးတော့မမြင်ဘူးသေးပဲနဲ့ဘယ်တရားနာပိသတရင်တနည်းဖြစ်နေကြတဲ့မိတ်ဆွေတွေပေါ့အဲ့ဒီဂောတကသထေးနဲ့ဗတ္တဝတီသထေးတရင်တနည်းဖြစ်ပြီးတော့နေတဲ့အခိုက်ခုနေ့ကဥတ္တရနတ်သမီးနဲ့အတူပဲတရားနာပိသနတ်ပြေကနတ်သမီးတယောက်ကသုတိစိတ်ကြပြီးတော့ဟောဗဒ္ဒဝရီရဲ့တထေးကတော်ကြီးဝမ်းမှာတန်ဒီခတပြိုင်နဲ့တပြိုင်နဲ့အဲ့ဒီဥတ္တရနတ်သမီးရဲ့ခုနေ့ငါပြောခဲ့တဲ့နတ်သမီးတယောက်ရဲ့တပြိုင်နဲ့လူပြည့်ချင်းညာ
ดีโลบาราวารีตาเชจีตาเชกรอวามาตันเนคขาปิโรพวามยาวลาเรอเชิงขามาชิเวโดอสินชิลุตามาดีโลนามเลปิตามาลุนามเลปิเกดูเรื่องยังไงนะเอริตามาเนคโคโซดาราตาชาสีโนเนียทายาราเลตุเดชาจันนาทองเก ข้อสุดท้ายก็ตั้งบีบีมาเบี้ยมาเรื่องยังไงตามากันเลยก็เบี้ยมาวาเลยบัดดาวรีบีมาบัดดียาเมียวมาตามาเลยก็เบี้ยมาเรื่องยังไงเบี้ยเมียวไม่ข้อสุดท้ายเลยก็เบี้ยบีมาก็ตั้งบีตามาเลยก็เบี้ยมาบัดดียาเมียว บัดดาวรีตเทจีเอตมีบาเมียวร้องเฮ้ไปบัดดียาเมียวมันนั่นไม่เลี้ยบดูเร่ตามาเร่เพียงตาเอริโลนี่ทั้งปีนั่งเกจายาบัดดียาเมียวมาเดียนาเพียงตาเย่อาศัยจะเข้ามาปีนั่งดูไปกันดาราลุสุมาบ่ อะไรกัดจีเว้นล่ะอาศัยจะเข้ามาเรื่อยๆกันดราก็สุดาเลยมันจังเสียกองงั้มเข้ามาเรื่อยก็ดีงั้มเข้ามาเรื่อยก็สุดาพินลาบีโซย์น้าก็โยกันดรากัดดีตัดทันดรากัดดีปนาระงั้มเข้ามาเรื่อยกว่าเดียนาบีดาอาศัยสามมันเนาะมามาเอามาละ สามสายเราเบี้ยวเนื้อสาราเราจิ้วเนื้อสาราเราเปรี้ยสาราเราอาหัวเรียเรื้อสาราเราลูซินเซก้าสังกูมาเยาะเราฮะซาดินารีซาเอ็ดดี้เกิดตัวเดียนาบีได้ยังอาศัยจะเสียบาลาวิโซย์มาเตะเรื่อยสาเรียวเตะเรื่อยสาเรียวงัดดอกใบบีบีโอโซบีซาลาเรื่อยเชิงขามา มาพิจารณาโยกันหรือพิจารณาโยกันระกัจจิกันนักการไล่ตัดเองดารินลาลุสุรงั้มมุขเข้ามาลายตัดทันระกัจจิเลปนาระลูลูเชนตัดเด็กกันบ่งั้นลาวิโสโลชิยันตั้งเลยไหมตั้งลูไม่ยายคนเลยไหมไปยังไงคนลูไม่ยายตั้งเลยไหมตั้งลูไม่ยายลูเลยไหมลูลูไม่ยายตั้งเลยไหม ย่าเราเด็กเรื่องเงินอะไรกัจจิใช่ลาวิโซย์ลูลูจิมตัดเด็ดตัดทันระกัจจิกันเลยปล่อยลาดีจีอัตโตเลสเฮียตัวอ่ะบีตามาเย่ไม่ฟังมีอภิเษกบาราวารีตัดเทจิตัดเทกันว่าจีมีอ่ะพี่ผู้เอ๋ก็ตามบีบีกันงารุเย่ไม่สวยพี่น้องก็ตะกัตตัดเทจังก็ตัวจ้าโจก็ตะกัตตัดเทจังทุ่นลาเกจ้า ถ้าเชื่อกันว่าเย่ตัวที่แต่งตัวลูกเราไม่ผิดบาปงั้นเราไม่อาศัยสุขอพยพยันเนี่ยแต่ปีเราเสียเนี่ยลูหลงแล้วมันลาบูที่เชิงอารมณ์ยังไม่สวยเสียแต่ก็ต้องการจะเชื่อชั้นตัวลูกมันเต็มตัวบุญในตัวเนี่ยที่เราเกิดตัวพอดีเอเดมยาเต็มคู่เรศยามาเนี่ยปีเรา สีวายจีวายเลยพี่ตลุชาพูดไปลุลงตุลงเลยล่าลามะเอ็ดดิเชิงจามาโดไม่สวยเท่าเวียนะโซเอริเอ็ดดิเตเรสยาดคุมานี่จ้าที่เราสยาดคุมานี่ยังไงเว้ยก็ตะการตะเทจีกาเลสตุดีตาสยาจีสาวลุล่าดามีอายาสิมีนาอายาลิมีนาอายาเซมีนามะ อายุละเมียมาอยู่อัลลูเบย์ที่เราอัลลูเบย์เรียกเชิงขามาดีอัลลูเซียจีโตตัวเย่เจ๊จุนเนี่ยก็ไปอยู่สวยทางไหนอ้าวจีบีโดนลูดังเลยจ้ะเอ็ดลูลูเอบีโดทางไหนเดียเชิงมาเว้ยจีอย่านับเป็นได้ยี่แค่เด็กเว้ยก็ต้องการทุ่มให้สวยต่อเทจิกาเปิดการนี้เลยจ้าเร่ ถ้าเที่ยงก็รอจีเมนตัวปีรอนเจ้าเย่บ้ามันละโอ้เจ้ามาเจ้าเย่บ้าบุตรถ้าเที่ยงก็รอบัวกันเดี๋ยวปีรอนเจ้าไปรอนลูกปีรอนตัวเจ้าอย่ามาดองอีกเว้ย
में मट्टाऊं ये मारो जब ज्यादा छिटे तो ठेजी लोग लारे नाले मट्टाऊं ये वो तमाये तमीलो खोलाई तो दूगले टोटाई लेमारे तमी है गना मामिया मट्टा बीबा खो दूट टोटाई पहलो ठाई नो है मेरा उन जगामसा दो डीटे यावू जी रे मा मीवा खोलो डूटो उठाई ने तातमी युए ठो ये दो बने याऊ लाऊ तो यावा ए आ म्याजी वाला सही तो लो याले में त्यावा याऊ सो है अंगनी या नमा या अंगाजी युए जगले को ले तो वो बाउ जाजा मा ठीलो डूटो उठाई ने तातमी युए ठोलो त्यावा मयाऊ सोरा ना मेचिन द को ठाईलो लामा ठाईलो लाही हे युए मया रा मीवा खोलाये डूटो ठाईलो लामा ठाईलो लाही हाँ मठाईलो मया रा दी है ना या आऊं ठाईबो ये चीज है मैं ना भोजी बियोरा अये लोगा जबी जारो मठाईने लो ठीक बजे ता छे मार डूटो ठाईने ता तो मी युए मया भी मेलो भैया जबी जारो ना ये ना ला ना ने दे मा मीवा खोला ये मीवा से डूटो ठाईया वारो में भैया गाड़ी लो लो जे ना हे जीवे जगा डूटो ठाईया मैंनो नेनो के का ने ठाईगा मट्टाफू मीवा कल ठाई मो यो यो ठाई तो रो बाहु मो अड्डे ठाई मीवा लेवें पे भी चिराऊगा ना नहीं रा जोस होय रा म्यां म्यां दे मलो मारो डीडाई भी हो जाए मीवारे मिये ने या गुन नहीं रे इधे ना होए बियोया ओ तो अन्याये हुबे बो मिउरो ठे में बियोया भी ना दिया हो तो बागा सेरा सेरा जाऊं तो आगा नहीं अरे इन्हें आगा लफे ये का लुटाएं तो सेरा जाऊं ना लेगा अम्मे को शिकूरा वैने यागा खूरे ठेन और इंगरु खालाऊ सीरे कटे अमेगा मेजी वो मट्टा जाल तागा चौंधवा गानी सेरां चौंधाले का डलाओ खालाओ सीरे कटेमोगा ने लांशी खोर गाले अम्मी मट्टोलू बियों लाइक गाबजा गाले अम्मी मट्टो बियों डट गानी यालो ने मूला आलो एक खामोवा डे खोबा ला अरे गाले गाम चेना हूँ म्यां साउंड होर है गानी म्यां नमा म्यां मत हाजम मीमा शिकोरा रो गाऊ ना बो अम्मी गानी लांशी खोलू डोवा मला ही चीरा को पंगलू मागो में सोये माने पन्ना कले छोया मागो में पी माने निंगे न मांगे रो मजा है टीमी वाले जामा दो टाइम भी पोपी और जीवा यो ये ला पंगी बियोर टीका ने बी ने ये मगाऊं जाओ हे अन्य ठाई में डाल जालों लो मी बासे ढूंढो ठाई दे जेलों आप यो ने दी जी ओमा ढूंढे तो ठाई तामाले फेरो में मेरो तमी को बाबियों से आशीलो ले यो बामी बाग खाने अलग हो तमी में जैसा मैंने लोग बामे तमी अब फेरो मेरो ले ना तमी ने ठोपी रो लागे जा चीजियां मायाओ लागे साजियां मशीलो ठोला राले ना तमी अती है हुमा तमी ये अलूटिंगो जया जी मा पे वो ही नहीं लगता मेरा ना हुमा अरुलो में साया रे लुरे वन पीरो डाउन्या डोजा खोजा ने ना तमी नी अम्मेरे में तो आये बु अफेले तो आ पीरो में डाउन्या बु ना तमी ले में में बियोले बु म्यानंगे लीने तो आया मामू अफेरो कहीनो में कहीं बाबू डाबे में ओ डाबे में सुधा सोने बु सोने लाही जाने राबो मेनो किसका आवा खिजगाने तूने यारे जंगाने ढाबे में ब्योज़ मार ब्योज़ मावा मैंने उस गाड़ी ना ठाउने यारे याऊने ते याऊ दूर मैं घूरे माँगा छिटो छिपा रे कुएरे ढाबे में ढाबे में सो सोने वो दो डॉले सो जाने ने बाओ सो मतवाने हो सो गाड़ों याया हे हे मता पमाल गा तो शुगा रे ब्योज़ मा काई ची तमीरे
ตัวมากูเลวเวตนาโรตนาวายดาวิเมโอ้เพื่อเมเมโรดาวิเมริบารีลงนิบานเนตมีนาเลวาเจตมีตีบาร์เอมีบานนับบ้างตมีกูมวยพวาลาลูดีอายุเอชียาวลาบีเมมีบาเจดูเรโกตมีบาลูนีเนมาสลุกโกนัยเมมหุบบาบู มีกินพากันโอ้ตมีตัวพี่ตาวเมลีโอ้ตีกระโดดจีเมื่อตมีเลี้ยจีจะมาอุ่นเลยมาเลยปาบีตมีเอ้เพื่อนมีเยอะจะเราเอาเลยมาเนี่ยตมีว่าละมาขันยาเป็นเมลุตมีจีก็เสียวเสียวสูสูตัวเมโซโรกันกันกันตมีนี่ไม่กระโดดเลยโอเค อเมก็ตมีกระโดดบาร์เร่เพ่ก็เลยตมีกระโดดบาร์เร่ตมีตัวเมนอสูบีดอกควักเล็กไก่บีดอกถั่วตัวโหยเอาดอกเดียนาบีได้ยี่ตุลุไม่มาอยู่เลยดิอาซาซาเจกเกกเกลันตะคาร์เร่ยิงกับโดนเนี่ยงานยังเอาได้อากลิมาลีดิโตจ้าโหนี่กับโยกันจะพรุ่งต่อวันสารีบ่น้ำมันขันนั่นแล้วตัวจ้าคุยจ้าควันเนี่ยคุกจ้า อาวุธดีสวยสุดจ้าเนี่ยตะขาเนี่ยสูบปั๊บปีโตจ้าโดนเลยฮะตามาลีก็เมียนาลีด้วยปีโดมาตูเต้าเนี่ยมาเต้าเอ็ดจ้ากูโตอัลลูเต็งกูเสียมาอจีเกลูปีลูดันจุ้ยมวยเป๊กันเนี่ยลูกอ่ะเมียนบีฮะจีซ่าโอ้คลีมาลีเอ็งนายเอ็งสีไรบาบี โอ้โตแล้วมาโตบูโตแล้วมาโตบูเมียนาเล่เบลลัวบีโดไม่มาเอ็นเดียสิโยเนมากะยุกเล็กอะไรเอ็มตันลาตันน่าจะยาวละจีจังมาต้องชาวเฮไม่มาเอ็นเดียกูหัวกะอภิวาบีอะไรจ้ากูเอ็ดาเบลูเอ็นเดียตรงอภิวาบีเอ้ไม่มาเอ็นเดียเฮ กันนั่นว่ามีอะไรไม่มาเอ็นเดียตรงอภิวาชีจ้าจังมาบังกงเจ้าพีพีพีจีจีโปเล่ ไม่มาเอ็นเนียสุดาช่วยไปเลยเราไม่อยากพูดเลยโครงอ่ะเฮ้ยฮ่าไม่มาเอ็นเนียช่วยไปเลยไม่อยากพูดเลยโครงอ่ะโครงอ่ะต้องช่วยไปไม่อยากพูดส่วนยังคุกเข่ไม่ยอมเลยเอ็นเนียเฮ้สาวสาวเสียใจล้ม กูเอ็นเนียกูเที่ยวมาอะคูรองเงารูตันเบียจิงงานยิงเงินน้ำมาเงี้ยมีอะฮีรีอุตตะปะสุดเดียวธรรมะเดียร์นับบามาสิลูตันเบียจีเลลุงเงี้ยเด็ดเพียบเพียบสีลาจาบาวีสารีดัมมันได้ยิงอัตโตยัยนะเฮ้ไม่ก็เลยเอ็นเนียสุดังงานน้ำมาเนี่ยมาช้าโอ้ยเจ้าเดียวกันเนี่ยต้องมาขับเป็นเนี่ยซีซีใส่จีราบุมาขันในเมเนี่ยเมียนลัวเลยเอาช้าปีโดกางเงินใส่ก้อนตาดูประมาณอเมียวตมีเรื่องจีบุเชิดลุงน่าลุงเนี่ยมาเจ้าประมาณยิงจีบุโอ้ก็
ကျောင်းမှာတော့ဘာမလို့ Tidak hodi yoga ame mati de yang yang ne mehat de yeja de suyene bebeka ma kuma pembu pore neno hamaja de launye na lu launye era hodi yoga tap yore me ngabiore zaga shi on na taune me mati a chinyen pongi to lady ne pong kuwu lady ne pokato era de yeja re de tige lu rigare Eri Roma Hoga Ami Data Nel Long Light Oh and Kongi La He Launa Launa He in the Yao
อาดีเดียมันเลยเท่หัวเราะตะกาจีเดียวกันเตียบวนนารุงลาเสี่ยวชิมยาเนี่ยดีสกาฤโหเด้มันเลยမျိုးก็แท้ไม่ပြောပါเน่เด้ปยิตตะไม่ใจหลอกพูเด้ปยิตตะไม่ใจหลอกพูဆိုတော့จุกก็เตียบวนเลยปี้ยอตะกาเดียวกูပြောเด้โหตะกาจีก็ดีโหลาပြောเด้ลูกดีพ้อคัดเด้อาจารย์ပြောดาปยิตตะไม่ใจหลอกพูลูกပြောเด้ญาลูกเบลูตะบอเลลูก ตุรุจิงก็ตีนี่ล่ะพ่อเบลอตะบอยะมะแลพะยะเดตุตะมี้ก็บ้องมีโดเวบ้อขะนี่ล่ะไก่แค่พูล่ะโกตะมี้เดียวเลยบ้องมีโดเวปี้รอบ้อขัดตาอภัยเมตะบอจะนี่มาတော့จานีกันเปียวหะยะเยงาด้อบัวอยู่แม้สิတော့มะเทนเน่มั่นล่ะพะยิสาจีอาเมนเอ้โตก็တော့สีรณาบาแห่เวรณามะทินไล่จะบาเน่ ฉีดะลงหน้าหลุญญ์หมาจောက်เดโซเบเมลูกแลตุขึ้นเนี่ยตุอคาตาธนาหนอกป้ายยောက်ดอแลโดเปียวนี่เวดิโปนี่ดาวะก้ายดีสกาลีဖြတ်ခဲ့ကြအောင်စုဆင်းခြင်းတုံတရားရှိသွားမယ်ဆိုရင်တော့ကျေးဇူးအများကြီးတင်ပါတယ်ကောင်းမလားပြိဿကြီးကောင်းပါဘုရားခင်ဗျားတို့မိဘတွေကတော့ကြုတ်ပြောတာသဘောကျရဲ့လားကောင်းပါဘုရားအဲ့ဒီကတော့အိန္ဒိယရှိတဲ့မိမအိန္ဒိယကိုအပြစ်အဝသာမာလေးကပြလိုက်တော့ เตตอเรกะเลมาดิเอ้ไอ้นี่ชี้ไล่ปาบิงาเมอุ้มมาแห่ตะมี้ชิเนบ่าอุ้มตะมี้เยตูญาดิซาบุอั่วตองนี่ไล่จ้ะกะเมียนล่ะหูมาขั่วกะเลดิโกซีไกลโตจะขั่วจะเนี่ยดะหลอกตูญาดิตองนี่บาเลยกะเนตะมี้บ่ารู้ไม่ตองน่ะโตโอ จุ๊เสร็จเด้อตออ๋อเสร็จนี่ลูกไม่ต้องหรอกละย่ามะล่ะตะมี้เอ๋ไม่ย่ะเลยอะงักขันย่ามาป้อมิ้งมาดิเด้จุ๊บ่วนเย็บกูกายจี้แห่จี้แห่ตามาลีก็หูมิ้งมาดิเด้บ่วนเย็บกูเด้เบ่วนเย็บบ่ต้องกุ๊กจอกแพ้จ้ะตอจาจ้ะรออมลีผีดิไก่ตุ๊กโลตุ๊กเตจิ้นซูมาเซ้หลูเซ้วนเย็บมะล่ะลูกไอ้นี่ชื่อเด้มิ้งมากะเปยตาจีวนเย็บบ่ จ้องวนเย็บตัวจ้องติเอ้จ้องเนี่ยจ้องไปมาเว้ยฮิริอุตตัปปาชื่อเด้กะเลมาเอ้จ๊ะๆๆงาตะมี้ตูรู้แท้วนปีมาตวยเย็นงาตะมี้เป้ๆๆโอเคจ้องดีขั่วกะเลได้กูนี่ต้องหยอดสาแท้ไปไล่ป่ะตอจ้องอพอป่ะดิเอ้กาวมีกาวมีฮอเตียนน่ะเป็ดตัดเย ไอ้อหลุติ้งกุกก็อจีเกเป้กัดนี่แหละหลูจีก็ฮอต้องหยอดสาแท้ไปไล่ดีโหลต้องหยอดสาแท้ไปแหละทะเม้งโกยูพี่รอเปียนอตวามิบะน่ะป้าโกจุยไล่ตาตู่นอกมาซาดีโหลมิบะน่ะป้าโกจุยไล่ตานอกมาซาแม้โซบี้จุยรออภัยลุตูก็มะฉิ่นเจ๋งผู้ประยัยตามะซายาดอตวนจาดอเมียเมียจีต้นซาไล่ดอซาโบเน่ไปไปยอดอยู่ ตีอ๋องซ้าได้หลูก็ละสิเลยปี้ตาโหตีอ๋องซ้าได้หลูไม่สิอูล่ะใช่ครับจี้ซ้าจ้าตีดัดเด้จี้อะคูตีอ๋องกูซ้าเพ่เตยอเตยรอฮ้ออะเท้จี้อะเท้จี้อะบะนี่ขอลงไม่ย่อรอบ่บ่ตะมี้เอ๊ะเบเบ เบเบ้ฮ้ออภัยกูตะมี้ตัดตะหลุผิดนี่บ่วะล่ะเพ่เยอภัยตะมี้อยู่ปี้ดอลาเดอสาโกซ้าโลอภัยดีโลบวะซ้องย่าดาตะมี้อยู่จุ้มบ่ย่าบ่อู้เบเบ้อะบะนี่ตะมี้จุ้ยเดอสาโกซ้าโลเตย่าดาหมอฮอดิตามาหลูซะกองบาดิผิดบิเพ่เยตะมี้บ่ฮู้ลีตะมี้แต่ตะหลุแลกุกุกุอะเป็ดมะเต็นเนี่ยนี่อภัยกะลี โอ้มาสินซาเว้เนี่ยตะอาซาดาโกตะมี้เยอัสซาเมียปี้ดอกกูซ้าโบเนี่ยโลเตบีตะมี้เอ้เมรุบะลุลุจะมะโดอะเมจุตุลิโอ้โกดะกะตะเทจีฉันตวาจะซุเฮ้ตะมี้ดีใต้ตวาโลมะผิดพูลิมี่ผุยเปียวเดสกาละจ้าซาเนี่ยลูลงมะหละเว้เนี่ยวนตวาโล
哎，多一千个么么喜欢呢？该该该，那都没多，第六个下回比着，奶奶的别死一点点，起码退休前我家长包，第六表演所有呢，那边的拉来的闹得也要来哟，多少遍没快个来呢？第六快个来呢，多来点钱看嘛。哦，这都几个楼的楼梯啊，没变，都没，别快，那都没多也来得了，别。 OK，今天呢，我就那要啥呗，别把这赔了。这要药多了，那要啥刀？那要啥刀的话了，没没没没没，那要啥呗，拆回来。既然那要啥拆回来的，他们管个那个油比着便宜多啊！阿妹要啥没？啥阿妹也收比着阿妹有注意。阿妹老多个了，这样那不用着急。 啊，三级路林子那个，这里么差，那没呢？东山来吧，要不呀？北边哟，北边比。好，阿妹，阿妹，阿妈你考虑不下的话，我就那家比天嘛耶，阿妹，阿妹，我们那边路你那么考虑不下的话，我。 大妈，你这高中嘛，你这要钱，你也开下比嘿。我们的机长嘛，我陪走路嘛，这里嘛差。阿妹呀，阿三我们身上为啥来了苦？阿妹把聪明没耶？大高中嘛，你大妈为我做哑巴嘛愁。大妹把子来了，把子做哑巴嘛愁。当兵路的亏嘛，你不嘛那，没给怕给侬。 大米，我本来就这要吃，吃个啥啥，都不离不挨着手底下龙干包嘿，龙干包，俺们龙内屋嘿，好了，那我送一下，咱们继续路要十块个里币，我端来家屋子，该第二那边咱大马里我不啦，这刚叫马里皮多啊不啦，这刚叫说啥子？ 这刚出来说的，这刚出来，哈哈，马查这刚出来说的，这刚出来，这刚出来没脾气人，陆家，俺这刚出来讲表白，我们黑龙眼的马关家，这么着好，就要一点路的，咋了？表扬哦，没本领，现在这个他拍车跑车，爱钱没过个来车。 咋了？美国个里天，罗一个里的路，罗就要拆不？为了和当中那最新的那个，一个里跑他，没得不？一个里跑不拆他了，没别呢？都个里的抢呢？我俺这刚出来表，讲个表情路没他的呢，老啥不？讲讲没这么拆呢？我哪有老啥么的呢？我这刚出来讲最近路路个，证明咱没他呀！俺的路一个里跑不拆他，就要保人的呀，是吧？ 都讲没包，哪个拆你了？都没棉花布包，包一天个。哎，一个里跑拆他的，这个里个没氧气差，这个里个油油都没压着。哦，哦，这转单加了，为啥这里个出来了？出来了，哎，这个里个靠个那烟来，我一天天来，我老啥不晓得么不呢？哪里这里为啥子的？俺到家的刚出来来，你这个我来出来来，靠个那烟来，我一天天来。哎，这样呢，不也大爷？ 水里没有的，现在脚杆上，别个呢没水的不别的，奶奶里头还在洗，洗要不，我觉得拉着豆角，拉着，我觉得一样一样的，都往么水里，奶奶都加了不，但是看不来表吧的，反正嘛，么拉路，太那样的，家人的，就要一点路啊，嗯，水没洗，没有没洗，钱该拿。 他刚来你这句，他刚出来，哎呦哈，哼哼，都打不落一天天变呢。他刚出来出来绵绵微的，这里的那边的好嘛？他刚出来的，他刚来你这卷的，他刚出来讲不要。家长和老婆娃个，这样那边的路面一路开的路家着吹阳波了，不的，过来路个来路家着比谁强大了。 家长，过来人路的路面嘞，一路开的时候嘞，路家着吹阳包的，一洗嘞包的，
เอ็ดดิลูพิชเชียนนอพิษเด็กกองจวนมาพิษยาอ๋อเดียนาพิษตาดานาโกจูซาพิษยาก้ามูลาพิษตาจีเด็กกองจวนก็ช่วยตัวเราปะหัวเด็กกองจวนมาหมกเว้เด็กกองลูโกเด็กกองลูดาวหมกหูยาวจ้ามาเด็กกองพิษพิษไก่จีเดียนาพิษตาเดียวเทพิษนี่ยอเดียวเทพิษนี่ดอกทีกันนี่ดอก ตามานี่คู่กูยังไม่ไปเหรอตอนนี้ลุดขึ้นมาอยู่ประมาณนั้นนี่ไปตัวยาบ้ามาโดนเนี่ยที่ลุงยืนตัวยืนเลยเว้นน้องเย่ยาวตัวเราทำเป็นตัวดำที่ลุงแบบนี้น่ารีรวยพ่อตัวมีที่ยาวหลายไปไปไปควักลิเพื่อจะที่นี่เราเตี้ยวสาวเวชไปเลยป่าเพื่อเฮ้ยอะไรมันไม่มีกู เฮ้ตมีอภิปัทมาทรงเสียกันต้องยกสาต้องนี่โอเคต้องยกสาต้องมาเดี๋ยวพี่นับได้ยังจ้าหรอแต่ยังยอมพี่หรอนั่งยกสาไปต้องนี่โอเคเลยพี่ไปเลยจ้าเป็นนั่งยกสาเป็นมึงนะจุดดูเล่าบ้านนี่เล่าจ้าเข้าบ้านพี่ตมีที่กันนี่แต่ยังตัวต้องหนักอ่ะไม่ได้จังหวะ อภัยเปลี่ยนเปลี่ยนแม่น้ำเสียมาเพย์ตั้มีเลยไม่บ้านนับปานเนี่ยอาศัยยามาสายาลุทุบปีรอลากเกจายาคุมาเพย์เอ็ดอะไรเต็กคูเรจายาอะไรเต็กคูเรจายามาไม่บ้านนับปานเนี่ยเนบีรอลากเกจุดตุลีตัดเชื่อว่าเพย์อภัยเนี่ยอเมริกาตัดเชื่อจุกตัดเชื่อตั้มี ที่เราตัดเชื่อที่ตัดเชื่อก็รอจีบว่ามาลากเองหรอฮอริสยากุอเมริกาเลยมาเต้าเย่บูอภัยกันเลยมาเต้าเย่บูเพย์ท่าจังเลยไม่บ้านนับป้าก็ช่วยเชิญหลงหลงไม่บ้านนับป้าอัดด้วยยังจุกอัดด้วยยังต้องยาวสารลาปีรอปัทมาตยังเต้าเลยเพย์เอลี่ท่าจังปัทมาเย่ต้องยาสารเต้าบีน่าวตยังต้องมีเพื่อนเนี่ยจัง แต่ยังตัวเสียบีน่ายังสาบเป็นเต้าหน้าดูอภัยจู่ยังพากันนี่ก็ทำไมมันสายอะไรมาว่าอะไรยัดเดียบยาลาลุที่ก็อภัยไปเลยเจ็ดทำไมจู่ยังเลยมาเชื่อใจแม่เนี่ยสาไลลุสาบุญเนี่ยปีรอจู่ยังอภัยก็เชื่อใจเต็มไปเลยท่าจัง นอกจากอเมริกาเนี่ยจู่อัตราการจู่ต่ำมาเรื่อยๆโอ้ดูข่าวละมาซาอะไรลูเรดีน่าเรียนสีเดียวมีมาซาอะไรลูเรียดับยี่ลุงไม่ที่ลูสีนี่จะมาบ้าไปเลยฉันน่าเรียนตัดเทียดสีกันลูสีนี่ลุงวันนี้สีจัดเห้ ฉันอะไรใจจีตาจีเนี่ยเนี่ยเดี๋ยวลูเรศีเดี๋ยวเด็กคนก็เลยเรียนเนี่ยมวยว่าเราอสุนเนี่ยปูเราอชาวโลกาจีดามยูรีเลยสีตะโกเอ๊ะตั้มีตั้มีตัวตัวเลยงาตั้มีเพื่อนไม่เหม็นเนาะนายเอาสาดเจ้าเนาะนี่ไม่เนี่ยนี่สาดหมดละโอเคที่เนี่ยนี่จะเอาเทสามาลูกอเมริกามาจุยรอบูลูกยันเจ้ามาลาตั้มีเนี่ย ว่าเขาบาบุเพย์เอริลูมาเขาบาบุเจ้าเพย์กูเลยเจ้าช่วยเจเน่เจ้าอเมริกูเลยเจ้าช่วยเจเน่ตัวเราไม่พอหรอกที่อายุยาวลูลามยาวลาเนี่ยแต่มีโมไม่ว่าเจสุรีเจ้าเมลูเป็นสัตว์ชีวิตไม่หรอกอเพย์เจ้าอเมริกาเลยนายเอาช่วยไม่อาสาโก้เจ้ามาซาดีเวเน่อเมริกายังว่าเอาช่วย อเมริกาสิ่งนั้นเป็นอาสาลมปีนอตีตัวลูกเจ้ามีบ้านนับบ้านลูกบีบมาไม่ใช่บุเพื่อมาใช้จารอู้อะคุเจ้าเตยเอาเทสีดอเดเพื่อจะเก่าจวนมาจีตาวมีลูกเด็กคุยมาจีเจ้าคู่กูยังไม่มีเพื่อเอ๋อตั้งนานจะยาวละตั้งมีใกล้ใกล้ใกล้เอ็ดอะไรสีสีรู้ งั้นต้องมีดูอภัยเนี่ยมีงานตัดเชื้อจิตตัดเชื้อก็รอจีสูรอเฮ้เพื่อนมิวกาโรตุมีเย่จุดดูปฏิยามิวกาว่าเพื่อฮึฮะ
大平，我新的肯搞的干，他天机也没吹呀，骗你们啦，先生。嘿，大妹，你亏的天机啊，不多。把这外地的天机路看的肥耶，嘿嘿，好把味个，干，大妹，我若新的肯搞的干，他天机的没吹屁的，把这外地的天机也当没做着，干，爸妈不补呢，大妹，来，非常来看。 大妹耶，看你这个来陪陪看路，啊，陪个来大妹那个都阿妹的，那大妹就来，快陪着，来快陪着，车陪着，看到大妹也嘛差不没啥个，那我也加着，啊，路灯我怎样？啊，陪路都个多，陪着追呀，没呀，陪别人了，没陪的，哦，陪着路灯那个谁呀，起码那比当年的。 小家的没嘛的，输了人家路嘛拉皮的，都罗没输过我们家，哦，皮都打奶不啦？啊，都没白路嘛没养过，俺到了多少呗？俺到了多少呗？都没养，我把我皮也的，都没，哦，没输过怕你白没来，哎，讲上话我都没耶，温饱吃饱，吃饱吃吃，温饱吃饱，吃饱吃吃。 第八个出，第八个稳，那包车边上来多呢嘛，走路，都谁车，都谁车，谁过来呢？讲这，嗯，稳包车包，这包车车来边上来，第一包咖啡稳，第一包咖啡出，哦，大家出多少的路个出门的，稳来的路个出门嘛吧，出来的路车个路就原来收欧嘛呗。 啊，西边个的包，啊，南边个的包，那包差不多多少呀？两个人的六百呀，一片，别个你没得一笔，只要笔只要一身一单，都是差不多呀，一片，你妈喂！这啊，苦着，啊，反正他们盘地比比赔钱，他们盘地比了，二里路就要一片，你来买赔钱。 这咱们今年六十了，俺的路南京人得要多少啊？六百呀，有些用的几不六他，你没得没了，两万多的包哪里？两万多的包哪嘛？一弄个都背上上多着啊啊，羊皮夹够着配着，好，两里六百呀的，得要钱多少？啊，可给有些用的两万多的，你呀，俺的路六百的路。 大马里个一江包，背着这样那背的路背来着哈，你路出当不当爸妈们家呀？第一包个稳了，两里路背，两里路背着，二里两里的，哎呀，得要钱，得要钱嘛，老伢子，你路爸爸妈妈家呀？二里路爸爸妈妈家呀，着搞得干的车就什么钢片，都看呗，我看他的这种哈，第一呢。 啊，路怎样嘛？拉了面路的，没注意要听，没不要听，说比较靠门。嘿，阿宝，第一个呢，本来讲啊，路顶我个怎样嘛没，没背，没注意的嘞。啊，他车子追吧的，背吧的，怎样？啊，看来输了，娘路背干的来打鼓的嘞，爸爸妈妈家把拉过来，没背不成嘞。啊，背吧的。 嗯，现在天气都多嘞，数年里人更啥个人生哦，这农业都没有嘞，一江北的等路来着，没多么亏家湾的，千江大山的，这干么标么什么收完了，就完了，不天气不加路哈？哎，嘿，阿毛，没有农业都没有西瓜不？本来好多米的话就骗你们了嘿。 娘，垃圾了瓜，俺那么辛苦，免死了你的哈，免死么来吧呢的，没把那把地路要来的，可立马得要过，带着大米片的木子他妈的，哈，没把他妈赔下肉，哦，把地上面个把他屋里的车子也大米来批把的，哎，几只？ 没那瓜，早早干么表，把这我里的退出了，俺没吹，俺不爱钱哈。路路钱没面不被卖了，俺那得要这个，得要得要的人，得要加倍的盈利的，俺没水皮的，该考个。
我们学不着外的，他天机也，他没出人品。我们为啥么？第一个那个啥比着，我倒没皮色。哦，哎，这一切我啥比着？大马里哈，高德干，他天机也，他没了，转个吧的，别打。别打，不如他没了转个。第六高德干，他天机了转皮的，那好，这样那别打也。 这都，屋里那门啊，来呗，多嘛拉皮着，没把也哎呀哎呀，撇到，高档比比这个等比着，什么人老板要不要？什么人老板着？前面着，西边着，等个回来去，大马里面来，好，对，啥嘛啦？嘿，美女们，哎呀，记上，我等你嘛。 电话吧啦，美女们坐比着，没啥啥嘛，奥达米嘎啦，阿达米嘎啦喽，这没有比，没来着，阿达米嘎嘛偏，没有比我厉害偏，哎，达米扎进哪块？哎，达米扎进哪？都没把考上，不都都没嘞？高的高的车子也都没把偏，哎，寒假瓜，没有那个那个车都没哈，哎，哥。 都没把人家考个，我在干的车机呢，在车个着急个考了，电脑也都没打嘛啊！我够有路了，木得，我都没跟人家参加。哟哟，要到他车机的车个着急个，马拉瓦片，这都没嘞，哎呀，这，那边着拉个呀路，你们等来嘛，这都没拉打嘛个。 没生来嘛，偏不如你那妈妈生来嘛不？没为伢妈妈没当出洋的家里个，你比如他们里的要吃吃呀，买素叶片，面能挨几片的麻木，没生来木偏，我背上奶木，我背上奶木了，没把个表白，人家跟那单比，我瞅着不认老多，我这那没味，嘿，美女呀，偏。 高大哥，他车硬，多门的谁面看了一下？哦，别的把这谁的？门的谁？门的谁？出来，门的谁？这谁去看了一下？不露看了一点天了。高大哥，他车子也硬的，单边凹凸到屋里那门子也。 没哎，皮色，看来吧，有没有？没哎，那这是看来的。那他们那个变了，他们那对个大家的样，那别的帮苦的那样，都对，这个没别的，那我说了，哎，这是看他的，都对，变了的，好，别动别动，本来到底这是看他的，都没这句话了，哦，没这这一说，第六都没耶。 第六都没耶，哦，我都没见过单边凹凸的屋顶那门啊，踩死的，我都没明白了。哎呀，陪着没着个嘞，我都没，哦，虽然那几要多少，都要钱，也是等个那样嘛，走路，没生来没路，不要让人提着手机看多少遍，他没哎那怎么耶？啊，陪着没着，参加着不？哦，看来爸爸没给怕给侬。 嗯，第六没菜铺路没表呀，不，但比欧洲的不严肃的。第六表呀没，皮肉没肉。嘿，我都没问那表么肉。哦哦，这农民今年也都没嘞，这要钱虽然农民也是等个皮马收了，俺没有都没，像样伢伢那的话，没比伢子没有啥没收银片，钱没路表来，不一大白皮肉没肉耶。 哦，这个啥？我都没没压的了，我都没一整片两片了，没地的了，地带收一片，该我都没啊，赔了没了，不用产地带一张张，那到屋里面，老少比店来多，心没也没念嘛，不不也是？如今老么没他这个啥办的，老念么着？没念目的也那别的好，啊，没有咱们伢伢那的话，大妈啊，这样那不也是也，就都也。
A train ball, eh? Conning a yeda cargo name, mamma, do they? Eddie Kozo Dara, a train money, a two the guap, bon! Chunando, Yaguayo, Tamavarido, maybe up shit, Wava Lavida. Tamavarido, maybe up shit, Nialego, yat, tapido, now, eh? Jodo, conning up yogate, Godaka, the tape, Goguda, the tape, Pawarika, the tape. Zampiane yate ngaya gobe leyen turo neze ne mia sankake. Dija de regale moruin chinkama. Moruin chinkama jodo yuari chinka. Nuega jado himawanda. Himawanda ma neyama. Aku yuago chinkaya. Allah lama ye sayo begda ye. Ye le tau sayama shi. Eridoma yate ngaya kadedo. She thought out well, Jaya Mato. Dear Chamia, she got the Poco, she lay in a rope, below Hanja like Marolo. And the look at Jampo Gaima, ho, Diana, be that ye. Dipping sounding, not the Yogani, Bido, a pure Yamagari, a colon, Tulaka, a lulio, Jara, you got. Ha, there, Boom Anubo, she wala, a dinner, the Benadon, then Dilu, Boom Anubo, she the lay. Malava, yard, the video, the. Gorama, yes, of hair point it. Thou would cheap is there wondering, don't know, Muse. Another way in the Chinese would have Gorama, yes, of Hanet, Tangaro, you two of ya. Ubo song, don't have hair, Piadu, Dogale, another way in the Chinese. Saying up, Chipido, Nelo, Davidole, Ubo song, Bido, Tangaro, you will put in the wood, they are Puzu Gallo. Piada, Vido, Eriga, Sute, Bido, Yakulo, Nadapchi, don't have hair. Can't jolly, Bobby. No, God. พญากรมมาสู่ดาป่วนตะเถงารู้ตะเถรี่ตําเมบี้တော့พญากรมญาติฉันตั้วแม้ลูกกอตกะตะเถยะกกุตะตะเถยะปวาริกะตะเถยะตั้วพี่တော့เปียวตะเถรอตုံးลงกะทุตะตะบิญญุญะสอพญาสู่ดาป่วนตะเถงารู้ตั้วจะแม้ลูกสู่ดาตะเถตုံးหยอกกะแลตะบี้တော့ดูแลไล่ไปยะซิเนี่ยเตนุน้อมมาไล่ขึ้นจะดูตั้วเนี่ยดีโลตั้วเนี่ยแม้สู่พี่တော့ยะเตจีงายะอะตั้ว พญากุรุณเนี่ยเตยธรรมหอต้นตาบานนี่ဖြစ်จ้ะနောက်ဆုံးอาตวะกุขันธ์လို့ยะหันนาကြီးတွေဖြစ်จ้ะดิโกตกะตะเทจีเนี่ยกกุฏะตะเทจีปาวาริกะตะเทจีတို့ก็แลไล่ตั้วလို့พญาท่านยောက်พญากุรุณเนี่ยเตยธรรมหอราณายะทะဖြင့်อนาคามิไม่พอตัวดีจ้ะดิอนาคันนี่ဖြစ်ปิ่ญ่ซอพญาปิ้นปิ่ดก้อตันปิปิจีจั่วบาอုံพญาสู่ปิ่ดเป่นနောက်พญากุรุณเนี่ยก็เลยจั่วลาเมป้อตัวတို့ก็เลยจ้องကြီးတွေซောက်လို့ น้อพญากุรุณเนี่ยก็เลยจั่วลาเมป้อตัวတို့ก็เลยจ้องကြီးတွေซောက်လို့โกตกาตะเทจีซောက်လို့โกติตาโยจ้องเนี่ยยิตาบาจ้องเนี่ยลูกกกุฏาตะเทจีซောက်လို့กกุฏาโยจ้องปาวาริกาตะเทจีซောက်လို့ปาวาริกาโยจ้องเนี่ยลูกไอ้จ้องကြီးတွေซောက်ပြီးတော့မျက်စောဖရာကိုရောမျက်ကြီးကလည်းจ้วงอลาล้ํามาเตียนาပရိသတ်ရေจွတ်တူมากันดีဆိုတဲ့ตะเทจี เลยไม่ย่าตุ้ยตะเทจีเลยไม่ย่าอสะซงบดุเนี่ยสะตุ้ยไล่ตรงสู่တော့ปุ่นนาจีปุ่นนาจีเนี่ยสะตุ้ยเนี่ยมาการีปุ่นนาจีเนี่ยมาการีปุ่นนาจีเนี่ยสะตุ้ยတော့ฮ่าจีซังหล่าไล่ตาไอ้นี่จีก็เลยก้าวมาพี่ตะเนี่ยตาတော့งารู้ตะมีเลมาการีดีบดุเนี่ยมาไม่ตู่มาตันบูงาตะมีเนี่ยตึ่นเลยอเดยောက် จ้า ง่ําเญสีเดชาลุไม่ได้อไคตันอคู่จีซากอริยะหันเตหล่าบาล่ะงาตะมีดีฮอริยะหันเนี่ยเวไอ้หนองเวปิ้วเสมเผยตะแม่พั้นเนาะพญากูพญากูพระฤาษีปุ่นนาจีก็ดีปุ๊กโกเนี่ยเวงาตะมีเล้กูไปซ้ําเมตูก็แลเตียนาปฤาษีเยโหปรไบอนวยสู่တော့ยะหันเนี่ยเวตูตะมีไปซ้ําเมเด ทำจะไล่ปูดีโลยะหันน่ะไปซ้ําแม้โซบิเตียนน่ะปฏิตะไอ้เปลี่ยนตัวเอ้ปုံเน้มาจีเอ้ปုံเน้มาจีปုံเน้มาจีเอ้โทตะมีเล่เนี่ยตึ่นเลยอ่อเด้ยะหันตะบะตุ่ยกระเด้โทตะมีเล่เนี่ยไปซาจะซูไก่นี่บ่อู้ตอยันพี่ดอแล้วไม่ไปซาบานี่จุ๊กแล้วจี้ไปจ้ะสิโอ้ไก่ลาๆๆตะมีบะขอแก ตมี้บ่ขอแก่สุบิ่ดอมากันดีตมี้เล่บ่ขอตั้วฮ้อพญากุรุณเนี่ยก็ละซ้องกันเปลี่ยนจั่วอลามาตุ่ยมีอะล่ะโหมา
เมียละหูมาอ๋อเมียละมาลงเนี่ยฮะจีจีจีที่มาที่มาดาตุชียาไปดาตุชียาไปดาตุชียาไปแล้วโซบีโรพยากรณ์เนี่ยชียาโรพยาไรเมียนบีปูเนี่ยมาจีก็ปูนาจีเสียงปีโรละตั้มไม่มาพันยี่มาเนี่ยถ้าตามันปูโกมาหูแต่ยาสิกว่าสิ่งละขนาดเนี่ยปีโรเนี่ยชียาจี ลูกก็อัดดูมันสิมุนิทุ่ทัตตาบินยมยาสอบยาพี่เด้ลูกบาดรอดามโหฮะยังการีกินกัวโลตั้งน้าอันน้องเว้ามาลุบปีโรยูซีจินอาตัวตุ้มมาบ้ามันสิโรบูจะมาดูตัวมีก็ยูแม่มาหอบบาบูอ๋อเด็กแค่นี้เว้ดีไม่มาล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 างาเบี้ยวแม่สูบปีโรพยากรมยาอปายาวดอ๋อเสียงฮะ งาอีตมีมันตั้งลาวาเร่เอ็มตั้งลาเร่งาอีตมีอาเป็นกูดาเรียนเชื่อเอ็งลูกจุ้ยเนี่ยงาไปรู้เร่งาอีตมีอางาไปดีอะไรอย่างวันอย่างวันนั้นเนี่ยเล็กขมาเนี่ยสอบพยาช่องเนี่ยสอบพยากับป้าไม่ใช่เฮ้ปูนาจีเร่งาพยากรรมเนี่ยพยาผิดตรงมุกกาซาก มานาดีตูตมีตงยากูลาปีโรเชยอลูจูเชติรู้เด้ดาวไปไหมลูกมานาเยตมีพิเศษเด็ดนาอาร์ติซาเร่จินนาตมีตงยากตอมาเล่งาลงวัดเตยเนี่ยเตยสัชเชปโยบามุมาปิวลุยเป็นไงเด็ดปูนาจีอะคูเต็นตมีอาปูติกายะจินจิเจงเอ็มเซนโนเพ็ง แต่เราปีนั่นปีโดนนี่แหละที่ขันดากูอปุกกองเต็นตมีอางาดีเปโลนี่เนี่ยมาอโลวะสีบูอายุสองเบียร์ยามเอสุยมีเต็นตมีอางาพยากรมยาดีอัดดูดกว่าสัชเชพโพสุดาเวลุชีบยาเนต้องมาโตลูบูปูนาจีไม่ไล่ป่าโยมยาไม่ไล่ดอดยานาบิดามากันดีเจน่าบ้า พยากรณ์ยาจีเอ็มตันยูจีลาบาลูตู้เย่สิกาพยากรณ์ยากุนนิดเดียดมังบาดีพยากรณ์ยากุมากันดีก็ลูจีน่ามังบาดีท้าวิเมลูพยากรณ์ยาจีก็อาดวงกินกวนิลูตู้เปียนชินนายลาบิดาท้าจังโลกาจีจูมากันเมจีน่าอังจีน่าอังสุเรศกับเปรอมมาดูเปรอมมาดูเนจีน่าอังสุเรศก็ จีน่าอังสุเรกิสัตยานาบิดาจีพยาต้องมาตั้งไหนมาบิดาจีจีน่าอังสุราพยาตั้งไหนอ่ะอะกูมากันนี่ก็พยากระดาอยู่ไม่สวยตุจีน่าเดพยากรรมยังก็ไม่อยู่ชีวิตเนี่ยต้องมาดูเจมุสุราตุจีน่าเกะเฮ้ท้าพี่จีน่าอังสุราพยาตั้งไหนล่ะ ถ้าเราอาจีน่าเอาเบี้ยวจังมาอาจีน่าเอาเบี้ยวจังมางาจีน่าเอาชีสมาลูกเบ็ดออกมาจีน่าเอาสุดเลยจังมาดูเนี่ยพยายามมาด้านในพยายามกูรู้มีอะไรดูพยายามมาชินนะมาชินนายอยู่เนี่ยมั้งก็ปุ่ดีกายติ่งตามีอปุ่งกองยี่กงาอารมณ์มาชีเชียร์เนี่ยต้องมาโตโลวุโสรอมากันดีไปทั้งท่าพิจิตรเอ๊ะอย่าหังโกรธมากะ งาโก้ไม่รู้จริงไม่รู้จริงบุปผาไม่รู้จริงไม่รู้จริงบุปผาเอามาเลี้ยงคู่เราปุ่ดีกายอปปุ่งกองเลี้ยบาลีเนี่ยเชียบยาลีเนี่ยต้องมาดูในบุเดกูรู้กันอาหูเมียลูเป็นอาเซนเนี่ยเป็นชีบเสียอุนอ่ะเกย์เว่เป็นอางาดีตะพันเปียงบีร์อ่ะในสักลูกอยู่ในเนี่ยเชียงคำมาเป็นอาจูเมกูงาพิวเมย์ยังหังกอดมา เป็นอปโกงาดีตันนี้ตะพงอาพี่ตันนี้มีเนี่ยในเสบีรองาเปียสีเอาดอกขาเปย์แม่สวยเว่มากันดีดีตู้โกมาชิดตาเนี่ยพยากรยันยูพยาดีเจ้าตู้มาชิดตาเนี่ยยันยูพยาบลาเบียดาท้าพี่มาชิดตาเนี่ยยันยูพยาสุดเดียกะมีปอยุงน้องเนี่ยท้าพี่ ตามาวารีรูตไตเนี่ยมากันดีเนี่ยมันเนบเชงาเปลูพี่เว่พยากรมยากุยันยุทาบี
Pelu tu sorau me surari ku nepinga asunda jawa zo kai meta buya ang suja. Dagawalu mamiya dada. Chanda go se mye waze. Alo goya ninya juanam lajare diana bieza ji chanda jawa zi. Alo goya ninya juanam lajare diana bieza ji jama jawa zi. Kai ebian boja wazu ada ge hebio damia hodamia rega. Dabo majawe a bit duga leye. Chi ene pong monse du bibi a di domimi du inga tanazo. Ni wutan du di kami da pianya vido. Ni wutan du mita yuba ka pian lai me. Biba yadu we yagamianzi yo. Chitada swiga liam biku singa via chanazo up here. Manzwa mani. Piamba le do. Piangja se gondari.